네, 안녕하세요. 철관입니다. 잘 지내시죠? 여러분은 간호사로 일하면서 청진기를 사용하고 계신가요? 네, 요즘 상황에서는 더더욱 청진이 중요하다는 걸 느끼실 거예요. 오늘은 비정상과 정상의 폐포음에 대해 알려드리려고 합니다. 청진기의 역사. 자, 우선 폐포음을 들으려면 청진기가 있어야겠죠. 그럼 과거에는 어떻게 들었을까요? 라이네크라는 사람이 청진기를 발명했어요. 1961년에 청진기가 지금 현존하는 모습의 청진기이고요. 그리고 2000년에는 전자 청진기가 나왔어요. 좋은 진단 검사 장비가 정말 많은데 그럼 간호사는 왜 사용을 할까요? 청진기는 간호진단에 필요한 어세스 과정에 사용을 해요. 물론 환자의 기도삭간 후에 정확한 위치에 튜브가 들어갔는지 확인하는 방법으로도 사용을 합니다. 그 외에도 청진기의 쓰임은 정말 다양해요. 복부 사정과 혈관음, 심장음을 들을 수도 있고요. 한국에서는 실제적으로 청진기를 사용하는 간호사를 많이 보지 못하셨을 거예요. 엑스레이로 쉽게 확진을 하는데 굳이 필요가 있을까? 라고 질문들을 하시죠. 아니에요. 실제적으로 호흡기를 위협하는 질병, 그리고 어떤 재난 상황에서 환자가 많을 때 환자의 급성기적 초기 증상은 전부 청진기로 확인을 합니다. 방사선 검사의 예후는 그보다 더 늦게 질병이 보여요. 그래서 엑스레이상에는 늦게 나타나기 때문에 초기부터 청진기를 사용해서 간호사정을 들어가야 하는 이유이기도 해요. 자, 그러면 청진기 사용법에 대해서 알려드릴게요. 한 예로 이 환자는 뭐구나 라고 추측할 수 있을 정도의 호흡음을 가지신 분들이 있어요. 다이아프라그램으로는 고주파음, 즉 폐와 장, 그리고 심음의 큰 소리를 들을 때 피부에 꼭 밀착시켜서 사용을 하죠. 벨 부분은 저주파음, 즉 비정상 심음과 경동맥, 혈관음을 들을 때 사용을 해요. 청진은 참 듣기가 힘들어요. 그래서 협조가 되는 환자라면 코가 아닌 입으로 호흡을 시켜서 청진을 합니다. 청진의 순서는 좌우 대칭으로 위에서 아랫방향 그렇게 진행을 하고요. 신체의 전면, 측면, 후면으로 진행을 하는 게 정석이에요. 환자의 자세는 앉는 자세가 제일 좋거든요. 등 쪽에 있는 부분을, 즉 후면을 청진 시에는 상체를 앞으로 살짝 기울이도록 유도를 합니다. 자, 그럼 우리는 딱 두 가지만 알면 돼요. 정상 호흡음과 비정상 호흡음이거든요. 정상을 알아야 비정상을 알겠죠. 정상에는 몇 가지가 있고요. 비정상에는 또 이런 몇 가지가 있어요. 그럼 이런 호흡음은 어디서 듣느냐가 문제겠죠. 정상 호흡음 세 가지는 다음과 같은 부위에서 듣는다고 보시면 돼요. 그럼 이 부위에서는 이런 소리가 들리겠죠. 고음인 기관지음, 중간음인 기관지 폐포음, 저음인 폐포음이 있어요. 딱 세 가지. 참 쉽죠? 자, 기관지음은 기관지 쪽에서 호기가 길게 들리고요. 기관지 폐포음은 삽관시 중요 기준이 되는 카리나 부위에서 들리고요. 그리고 폐포음은 남은 모든 부위에서 흡기가 길게 들립니다. 그렇다면 비정상 호흡음은 좀 많은데요.
이제 정상을 알았으니까 비정상을 알아야겠죠. 전체적인 윤곽을 잡아드리고 세부적으로 들어가 볼게요. 무조건 외우려고 하지 마시고 환자를 실제적으로 사정한다 생각하시고 들어주시면 될 것 같습니다. 비정상은 발생 시기를 기준으로 알아두면 쉬워요. 흡기 2개, 악설음과 협착음, 호기 2개, 천명음과 수포음. 흡기와 호기 시에 발생하는 한계는 흉막 마찰음이에요. 참 쉽죠? 네. 청진 시 가장 중요하게 봐야 할 청진음이 뭘까요? 맞아요. 협착음입니다. 응급 중에서도 응급이죠. 소아 환아들에게 많은데요. 대표적인 게 흡기 시에 들리고요. 상기도 감염인 크롭과 급성 후두경염이에요. 또 후두경련으로 기관지가 붓거나 하는 경우인데 호흡부전으로 갈 수도 있으니까 이런 경우는 기도삭간의 시기를 순식간에 놓칠 수도 있기 때문에 기관절개관 세트를 준비해 두셔야겠죠. 다음으로는 호기 시에는 천명음이 위험의 난이도가 높아요. 천식과 COPD의 경우로 기도가 좁아져 있다는 상태거든요. 다음에는 흡기 시에 잘 들리는 악설음이에요. 미세한 악설음은 폐포에 있기 때문에 석션을 할 수 없는 경우고요. 특징적으로는 팝콘 튀는 소리, 그리고 마찬가지로 기침에 의해서도 당연히 제거가 되지 않겠죠. 반면에 거친 악설음은 기관지에 분비물이 차서 뽀글뽀글뽀글 하는 소리가 들리거나 물 흐르는 소리가 들리는데 석션이나 기침으로 제거가 가능해요. 악설음은 보통 폐렴과 심부전, 폐부종, 그리고 COPD를 감별할 수가 있어요. 수포음은 호기 시에 잘 들리고 거칠고 코고는 소리가 아주 특징적인데요. 아주 진한 분비물이 있을 때 들려요. 폐렴이나 만성기관지염에서 들을 수 있다고 보시면 됩니다. 마지막으로 흉막 마찰음이 있는데 마찰음을 상상해 본다면 소리가 긁는 소리거나 삐걱거리는 소리가 들리거든요. 당연히 흉막염일 때 나는 소리겠죠. 만약 기관지음이 폐 말단에서 들린다면 폐 조직이 경화된 증거이기도 해요. 이런 경우는 TB라든가 폐렴을 의심하실 수가 있어요. 자, 정리를 해보자면 간호사가 추진구역에서 가장 많이 묻는 말이 어떤 게 제일 불편하세요? 라고 물어보거든요. 그러면 환자는 숨쉬기가 불편해요, 힘들어요, 이런 식으로 표현을 할 겁니다. 일단 이런 환자들은 시진을 해보면 안정적인지 불안정해 보이는지로 환자가 응급인지 아닌지가 가려지게 되죠. 문진 후 청진을 하게 되겠죠. 보통 환자의 증상과 문진만으로도 50% 이상은 예상을 하게 되고요. 청진으로 80% 이상 확신을 가지게 됩니다. 나머지 20%는 뭐냐? 흉부 촬영을 통한 진단검사겠죠. 그러면 간호사가 가장 중요하게 보아야 할 청진음은 협착음과 천면음이라는 거. 그 중에서도 협착음은 응급이니까 더더욱 중요하게 보아야 한다는 걸 잊지 않으시면 좋을 것 같아요. 우리가 여기서 해줘야 할 것들이 있어요. 의사는 질병을 치료하기 위해 약물 처방을 낼 겁니다. 그쵸? 우리는 그 처방을 걸러주고 약의 효과를 어세스하고 환자가 엠블레이션 할 수 있는데 초점을 맞춰야 돼요. 어세스와
인터벤션에 할 일이 가장 중요하겠죠. 약은 어디까지나 장기적으로 오래 쓰면 독극물과 다를 게 없어요. 그래서 환자의 초점을 맞추어서 해주는 일이 석션이라든가 포지션 체인지, 배액을 위한 체위 변경, 진동과 타진법, 물론 자가로 할 수 있게 하는 환자 및 보호자에 대한 교육까지도 다 간호사가 하죠. 거기에 컬처까지 호흡사정과 산소요법, 그뿐인가요? 기관절개관 간호에다가 기록에다가 합병증, 예방간호를 해주는 교육 엄청 많죠. 간호사는 알고 하면 정말 큰 보람을 느끼는 직업이기도 하다는 뜻이죠. 한국 간호사들이 정말 세계가 인정할 정도로 뛰어나지만 문제는 의료 수가를 정당하게 못 받고 있고 원인을 해결할 의지가 없는 예산 지원이라든가 돈으로 이렇게 해결을 하려고 많이 노력들을 하시잖아요. 근데 그게 해결이 되나요? 절대 그렇지 않아요. 원인을 해결해야죠. 좀 답답한 현실이기도 해요. 아니면 정말 그런 재정적으로 지원을 할 거면 재정 감사를 제대로 하시던가, 그죠? 오늘 영상은 여기까지만 하겠습니다. 불만사항이 끝부분에 영상이 좀 나오긴 했는데요. 이거는 우리가 극복해야 되고, 그리고 일반 대중에게도 간호사가 이번 일들로 인해서 얼마나 소중하고 또 귀한 일들을 하고 있는지, 그리고 같은 의료인으로서 협조하고 있는 분들에 대한 대우도 좀 무시를 당한다거나 이런 일은 없도록 저희가 서로 극복해야 할 문제인 것 같아요. 그럼 다음 영상에서 또 짤막짤막한 내용들을 소재로 해서 또 영상을 올리도록 하겠습니다.